ระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกันก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชน ตี๋นจองห้องวัดจุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่ ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการสถานี และผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาพระครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ต้านเจ้าอาจารย์พระมหาประสิทธิ์ เจ้าหน้าที่ผู้ควบคุมหรือว่าหัวหน้าสถานี ผู้ดูแลเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยการได้ลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมได้สดับฮับฟังกั๋น พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของเอฟซี ญาติธรรมญาติโยม ทุกรูปทุกท่านตี้ได้เข้ามาแล้ว ได้กดแชร์ กดไลค์ เสียงนี้ รายการนี้ไปยังกลุ่มเพื่อนๆ ของทุกๆ ท่าน กราบขอบพระคุณทุกท่านที่ได้ติดตามฮับชมฮับฟังมาโดยตลอด รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ ปะกั๋นวันนี้ อากาศก็เริ่มอุ่นๆ พ่อง แล้วก็บาง ถ้าช่วงเจ๊าๆ ก็ยังเย็นๆ อยู่ บ่ายมาก็จะเริ่มอุ่นขึ้น ก็ท้องฟ้าก็เริ่มขมุกขมัวพ่อง ผสมประสานกั๋นตึงหมอกควันพ่อง และโดยเฉพาะช่วงนี้ก็ยังถือว่าอากาศในเจียงใหม่หรือว่าในภาคเหนือเฮานี้ก็ยังปอประทังกั๋นไป ยังบ่หนัก กู้เตื้อนี่ปะโถหนัก ในช่วงของกุมภามีนานี่ อันใดเป๋นเหมย อันใดเป๋นหมอกควัน ฮู้ ผสมกั๋นไป แสบหูแสบต๋า แต่ช่วงนี้ก็ถือว่ายังดีอากาศ ก็ด้วยความร่วมไม้ร่วมมือเนาะ ของหมู่เฮาต้านตังหลายทุกส่วนทุกฝ่ายทุกภาค ได้หันความสำคัญในก๋านดำรงชีวิต งดตางก๋านเผา ก็เลยทำหื้ออากาศก็จะดีขึ้นมา บ้านเฮาบ่เผา แต่เมืองเปิ้นเผาเนาะ ก็เป๋นธรรมดา จาใดก็ต๋ามก็ขอหื้อหมู่เฮาเจ้าข้าตังหลายฝ่าฟันวิกฤตปัญหาทุกอย่างไปพร้อมๆ กั๋น แล้วก็ขอหื้อมีชีวิตตี้เบิกบานแจ่มใส ขอหื้อมีสุขภาพพลานามัยตี้สมบูรณ์แข็งแรง เหมือนกั๋นทุกรูปทุกท่านตวย ก็แหมอันนึ่งต้องขอประทานอภัยสูมาอภัย ดังตี้ได้แจ้งมาตลอด ช่วงนี้ก็จะ ตุ๊ลุงก็จะวบๆ แวมๆ หายไปพ่อง แต่หายไปด้วยตั๋วเนอะ แต่ว่าเสียงนั้นอยู่ตลอด กราบขอบพระคุณต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ ผอ. 104 ต้านอาจ๋ารย์พระมหาประสิทธิ์ ต้านเจ้าหน้าตี้ของหัวหน้าสถานี 96 วันไหนตี้บ่ได้สดๆ ก็จะมีเสียงปาอยู่ โดยก๋านเป๋นเทปเป๋นหยังไป อย่างตี้ป้ออุ๊ยแม่อุ๊ยจังว่า ตุ๊ลุง วันนี้สดเนาะ ตุ๊ลุง วันนี้แห้งเนาะ ก็ด้วยเหตุผลตี้ได้บอกไป ภารกิจศาสนกิจก็เริ่มจะหนาแน่นเนาะ ประกอบกับสุขภาพ แก่ตนแก่ตั๋วมาก็เป๋นธรรมดา พยาธิเริ่มจะมาแอ่วหาบ่อย บึดก็เป๋นนั่น บึดก็อันนี้ อย่างช่วงก่อนก็ไอ กว่าจะเข้าสู่ภาวะปกติก็ต้องใจ๊เวลาเมิน แต่จะใดก็ต๋ามบ่ละญาติโยมศรัทธาเนาะ ศรัทธาญาติโยมก็บ่ละตุ๊ลุง ก็ห่วงหาอาทรกั๋นอยู่ ก็วันนี้มาฟังกั๋นต่อในเรื่องของเตโจยาโมเนาะ แล้วก็เดี๋ยวข่าวสารงานบุญต่างๆ ก็จะนำเรียนแจ้งญาติโยมศรัทธาในต๊ายชั่วโมงหรือว่าต๊ายรายก๋าน ก่อนตี้จะหมดเวลา ก็จะได้เปิดหน้าไมค์ จะได้อู้จ๋าญาติโยมศรัทธาเนาะ ในต๋อนนี้ก่อนอื่นก็ต้อนรับญาติโยมตี้ก่ำลังเข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ ต๋อนนี้ก็มีหลายท่านหลายคนอยู่ ก็ขอน้อมต้อนรับทุกท่านเข้าสู่รายก๋านตวยเนาะ วันนี้ปี้หนานอี่โสม เตปิน พิทยาจารย์ มัคคนายก ต๋อนนี้เข้ามาได้บุญ ไปจ้วยงานวัดเมืองลังเนาะ ก็เดี๋ยวต๊ายรายก๋านตุ๊ลุงก็จะได้อู้ได้จ๋าเนาะ แล้วก็มีคุณโยมพิสมัยเข้ามาก่ำลังฮับชม โยมปี้ณชากาแฟ ก็ก่ำลังเข้ามาต่อ ยินดีต้อนรับทุกท่านเข้าสู่รายก๋านเนาะ เวลาก็ล่วงเลยไปนักแก่ 10 กว่านาทีละ ฟังธรรมเหียก่อน แล้วก็เดี๋ยวต๊ายรายก๋านเฮาค่อยมาปบมาปะกั๋น ในเรื่องของเตโจยาโม นิยายธรรมตี้มีสาระคติข้อคิดในก๋านอยู่ครองบ้านครองเรือนของคฤหัสถ์ปี้น้องจาวบ้าน สองกู้ตี้ได้นำเรียนตี้ได้บอกมาแต่ต้น เปรียบเทียบก๋านอยู่ร่วมแรง ก๋านอยู่ร่วมครอบครัว ร่วมสุขร่วมตุ๊กข์กั๋น ก็มีสองกู้ กู้นึ่งนี่สุดโต่งไปในตางผิดเถียงหัวกั๋น แถมกู้นึ่งก็ผัวแก้วเมียแสง อยู่ตวยกั๋นด้วยความสุขบานหวั่นใจ๋ ในต๋อนตี้แล้วมาเถิงก๋านทดสอบว่าเมียใผจะซื่อสัตย์ เมียใผจะฮักผัว ระหว่างเตโจกับจันตา แล้วก็กู้ของยาโมกับมัลลิกา หลังจากตี้ทดสอบมาหลายๆ อย่าง กู้ของเตโจกับมัลลิกา เตโจกับจันตานี่ก็ เยียะจาใด ทดสอบจาใดจะหื้อจันตาโขดหื้อกับยาโม จะหื้อจันตาเกียด ทดลองทุกวิถี วิถีตาง แต่จันตาก็บ่โขดบ่เกียดหยังสักอย่าง แม้แต่ไปนอนกิ้งเกือกขี้มา ขึ้นมานอนห่มผ้าตั้งแต่แรก เปื้อจะหื้อโขดก็บ่โขด มะลูนมา แต่งปากั๋นไปเมาเหล้าเมายา เป๋นกะมอมกะแมมปิ๊กมาบ้าน บ่หื้อจันตา จันตาก็บ่โขด ขอหื้อยาโมเสี่ยวเนี่ย ปาป้อเสี่ยวเตโจขึ้นบ้านขึ้นจอง อาบน้ำอาบท่า เปลี่ยนสะปะสะปัน พอมาเถิงกู้ของยาโมกับมัลลิกาก็เช่นเดียวกั๋น คืออู้ง่ายๆ ป้อจายตึงสองอยากจะทดสอบเมียตั๋วเก่าว่า ระหว่างตึงสองคนเนี่ย เมียของเตโจกับเมียของยาโมใผจะฮักผัว มาระหว่างกู้ของยาโมกับมัลลิกา เตโจก็หื้อยาโมไปนอนกิ้งเกือกขี้มาอย่างเดียวกั๋นนะ แต่งเมาบ่หลอกซอกแซก เข้าบ้านเข้าจอง แล้วก็ไปบอกหื้อมัลลิกามาฮับเอากำ ตี้ไหนได้ มัลลิกาซ้ำโขด ปานปอได้ตึงจ๋ม ตึงเดือด ตึงแจ้ง มันบ่เกยกิ๋น บ่เกยฮากเลือด ตับปุดก็ไห้นะ กำปะโธ่ แต่ละศัพท์ออกมานี่ปะโธ่ฟังบ่ได้ ก่ำลังอยู่ในช่วงของตี้เขาก่ำลังทดสอบกั๋น เรื่องราวจะเป๋นจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องของเตโจยาโม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัม พุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า อันนั่งอยู่เฝ้าดาฟัง ยังจาตะกังนิยายธรรมอันเก่า ได้สืบเล่าต๋ามกั๋นมา บัดนี้จักจะสืบสนติตบทตนเดิมมา ยามนั้นเตโจและยาโม สองสหาย กั๋นรุ่งแจ้งยามเตื้อเถิงยามขวายมาแล้ว สองเสี่ยวแก้วก็เจียรจาเซิงกั๋นไปมา หลายสิ่งเถิงยังนางเมียมิ่งสองขา ว่าโบราณาจาติเก่า อาจ๋ารย์เจ้ากล่าวไว้ว่าเมียบ่ดี จุ่งรีบหย่าร้าง ม้าจ๊างบ่ดีก็หื้อรีบขาย งัวควายบ่ดีหื้อรีบจ่าย ก็มาได้ง่ายแก่เมียเสี่ยว ตั๋วมันเถี่ยวบ่จื้นสู่ ต๋ามดังข้าฮู้มานานนั้นแลเสี่ยวเหย ดูรายาโม อันเสี่ยวไว้ใจ๋เมียว่ามันยังฮักเสี่ยวเป๋นสันใดเล่าจา ยามไปไหนมาป้อยมาเดือดดา โดยกำว่าห้าต๋ายโหง ข่มผัวลงต่ำต้อย หื้อผัวยากไร้ดูแควน อยู่ใก้แก่นเบื่อหน่าย หนีละป้ายมันเหีย แล้วไปเอาเมียคนใหม่ บ่ลางใจ๋ว่าหาเขียมและเปื้อนเหย ตี้นั้นยาโมจึงจา ตอบว่าดูราสหาย ต๋ามดังมาริกาบอกข้า ป้อจายอื่นนอกเสียจากข้าคนเดียว ใผบ่ถ้ามาเคียวเยาะหยอก มันบ่นอกใจ๋ผัว มันกั๋วได้ละขว้าง เจ้นได้บ่หมายฮ้าง บ่ยอมใผสักคน เต๋มลุกจากเมืองโบเมืองคน บนหยาดฟ้าบ่ขอผ่อหน้าสักใจ๋ บ่หื้อละอายแก่เจ้าบ้าน มาริกามันว่าอย่างอั้นแลเสี่ยวเหย เตโจจึงกล่าวว่า ดูราเสี่ยว วันนี้จุ่งเอาปืนแห่งข้าไปตกแต่งไว้ถ้ายังเฮือน วันพูกเจ๊ากิ๋นข้าวงาย บ่หื้อขวายเจ้นล้ำ สองเฮาจักเข้าสู่ป่า จักเหมือนกำว่านางแต๊ ก็หื้อฮู้แน่แก่ใจ๋ กันใคร่หันแจ้งที ใจ๋มาริกาเมียเสี่ยวนี้จักเป๋นสันใด เฮาจักเอากั๋นไป สอดลาเข้าสู่ป่าดอยดง เถิงตะวันลงลำห้อย เฮาจุ่งก้อยขึ้นมา เสี่ยวจุ่งไปดาครัวไว้ถ้า วันพูกข้าจักไปต๋ามหา ว่าอั้นแล้ว ยาโมก็ฮับเอาปืน กลับหนีคืนสู่บ้านแล้ว ปากตานกับมาริกา ว่าวันพูกนี้สองข้าเสี่ยวจักไปแอ่วสอดลาหากิ๋น ไปหายิงหมูป่า พูกนี้เตโจเสี่ยวข้าจักหื้อดาครัวไว้ถ้า ตังมีดพร้าและขวานและนา กั๋นเถิงยามมารุ่งเจ๊าเตโจ เจ้าเศรษฐีก็มาเถิงบ้าน เล่าปากตานขานไขว่า รีบไปเต๊อะนา เสี่ยวเฮาจักไปตางเดียวฮิมปง ตัดตางโล่งตี๋นดอย ผ่อต๋ามฮอยหมูป่า อันแอ่วสอดล่าเป๋นฝูง อยู่ดอยสูงพกผ่อหันแล้วเอาปืนจ่อยิงเลย สองสหายเว้ย บ่จะรีบเตียวกว่าสะใสก็ไปเถิง ต้นไม้ใหญ่ฮิมตาง ปดถงวางปังคาง สองเสี่ยวย่างพกผ่อกอย ลมก็มาปะจอย เย็นซอยซอยก็ลวดม้อยหลับไป เถิงต๋าวันใส บ่ายก้อยลงลำห้อยยามแลง จึงจัดแจ๋งปิ๊กปอก เปื้อไปจับวอกนางมาริกา จึงหื้อยาโม รีบไปก่อนดักลี้ซ่อนตั๋วอยู่ตี้ก้นตู แล้วพกผ่อดูนางเมียเสี่ยวว่าจะกดเลี้ยวสันใด หื้ออยู่แอบตี้ฝาไหล พกผ่อก็จักหันต่อสายต๋า เถิงยามรุ่งมาแจ้งขวายแล้ว เสี่ยวแก้วก้อยขึ้นสู่บนเฮือนเต๊อะเน่อเสี่ยวเหย ในกาละเมื่อยาโมไปแล้ว ส่วนเสี่ยวแก้วเตโจ จึงดาครัวแต่งสะปายปืนและธง เขาเยียะเตียวตองเต๊าสะเลโซ ไปเถิงเฮือนยาโมยามค่ำแล้ว ทะลิพร่ำเจียรจา บ่าดูรามาริกาเมียเสี่ยว วันนี้กลับคืนมา ตังค่ำต๋าวันตกต่ำตันผิง ตูไปดักยิงถ้าหมูป่า หมูผีตั๋วห้าบ่ตันได้ต๋าย ยาโมสหายตวยต๋ามผ่อหมูซ้ำล่อปิ๊กมาขบหัว ต๋ามเนื้อตั๋วปอกเปิก มันต๋าเลิกเสิกเกิกบ่หายใจ๋ หมูซ้ำหนีไปเสียจ้อย บัดนี้ยาโมเสี่ยวข้าน้อยลวดต๋ายไป ข้าก็มาอาลัยยิ่งนัก เหตุปาผัวฮักเปิ้นไปต๋าย ข้าเสียดายบ่ใจ้น้อย เต๋มเสียเงินร้อยเงินปัน ก็บ่เสียดายมันเต้าเสี่ยว บาดเดียวเดี๋ยวนี้ใจ๋ข้าบ่ดี เมื่อหัวตี้ข้าก็ห้ามว่าหมูเจ็บซ้ำอย่าตวยต๋าม มันเป๋นกรรมบาปใบ้เวรหึกหยาบใดบ่ฮู้ ข้าลบหลู่จริงมันไว้ก็เอาบ่ได้ตั๋วตันมัน ดูต๋าวันก็ค่ำลา ได้แต่เสื้อผ้าฟั่งรีบคืนมา แม่นางจักว่าสันใดจาแม่เสี่ยว อย่าได้อย่าโต้ษข้าเหนี่ยว เอาเสี่ยวไปต๋ายเน่อแม่เสี่ยวเน่อว่าอั้น ยามนั้นนางมาริกาจึงจะตอบว่า ข้าสั่งมาจอบใจ๋สู้ จอบสู้ใจ๋หลาย ก๋านตางต๋ายบ่จ้างห้าม ญิงหมูเจ็ดสามหันกับต๋า เป๋นสันใดจา และบ่กึ๊ดผ่อ หมูเจ็บซ้ำมาล่อขบต๋าย ปอออสหาย ห้ามว่าอย่า มันซ้ำกว่าบ่ฟัง มันต๋ายเป๋นเพราะสัง ก็ต๋ายเปื้อความใคร่อยาก ต๋ามกรรมวิบากแห่งมัน อยู่มาตึงวันนี้ มันบ่กึ๊ดบ่อ่าน ข้าบ่ได้ใจ๊จานหื้อมันไป มันมีใจ๋อวดกล้า สวกกล้า มันมีใจ๋อวดกล้า โดยจิตเจตฆ่าตั๋วต๋าย ข้านี้บ่เสียดาย มันแฝงใฝ่ มันต๋ายแล้วจักหาเอาผัวใหม่ก็ลางมี ก๋านตั๋วมันดีเหมือนแต่โจ้ป้อเสี่ยว ข้าจักจ้องเกี่ยวถามหา แล้วนางก็ทะลิมายาจ๋าเกี่ยวกับป้อเสี่ยวเตโจ ว่าข้าจักหาผัวตี้ไหนเป๋นคนดีดังป้อเสี่ยวมาเป๋นกู้เตียมเงา จักเอามาไว้เป๋นเจ้า จักนั่งอยู่เฝ้านอนแยงแต๊แลนาป้อเสี่ยวเหย ขณะยามนั้น ส่วนอันว่าเจ้าเตโจ จึงจักจ๋ากับนางมาริกาว่า ดูรา แม่นาง กั๋นว่ามีเป๋นดังกำนางมาว่า ข้าก็ใค่ล้างนางจันตา แล้วหนีมาหาเอาเมียใหม่ ขอหื้อได้อย่างแม่เสี่ยวนี้สักคน นางจันตาเมียแห่งข้า มันบ่ฮู้หน้าก๋านอันใด คนอื่นมาว่าจาใด มันก็ว่าต๋ามไปดังอั้น เหมือนขี้ควายไหลออกมาตางหางนั้นแลนางเหย นางมาริกาแย้มย้อยใคร่หัว ว่าดูราเตโจ สหายลา กั๋นบ่มีต้า ควายบ่ลง กั๋นป้อเสี่ยวตกลงใจ๋ยินดี ฮักจอบข้าก็สาธุตอบยินดี ความเคืองขีหาตี้สุดบ่ได้ ต๋ามแต่ต้านไทยจักคุณนา นางมาริกา ทะลิมายาแต้มเล่าว่า วันนี้ข้าน้องเนาอยู่คนเดียว ใจ๋กั๋วเกี่ยวมืดตื้อ บ่ยอมหื้อป้อเสี่ยวปิ๊กบ้านคนเดียวเมือเฮือน ขออยู่เป๋นเปื้อนข้าน้องนี้ เหตุกั๋วผีต๋ายโหง กั๋วผีกะผีปงมาหลอก กั๋วผีปูวอกยาโม นางมาริกาโจตนาแล้วก็ก่อยคาดเร็วรีบไปจัดแจงตกแต่งยังดาโภชนะอาหาร แต่งซ้อมแล้วก็น้อมมากิ๋น กั๋นกิ๋นอิ่มแล้วก็จวนเตโจเสี่ยวแก้วเข้าสู่ตี้นอนหั้นแล ยามนั้นเตโจก็ก๋ำเบ้าขี้ยาเข้าไปนั่งท่าอยู่ภายใน เอามือเจียดไฟขี้บ้อง ส่วนนางมาริกาจึงจะฮ้องบอกหื้อป้อเสี่ยวดับไฟ เตโจจึงไขบอกกล่าวว่า ข้ายังบ่ใคร่เหงา ใคร่นอนหลับ ข้าบ่ดับไฟเตื้อ เหตุข้ากั๋วผีเสี่ยวยาโม จักมาฮู้ได้ปะหัน ส่วนนางมาริกานางลุกมาปั่นฟั่งฟ้าว ก๋ำเอาแขนป้อเสี่ยวเข้าไปนอน ว่าหัวใจ๋เจ้ามอนมานั่งอยู่สังนี้ กั๋นหมูคบกาบกั๋นผัวข้า มันบ่ห่อนจักคืนมาแลนาป้อเสี่ยวเหย ยามนั้นนาเลย เตโจก็เอามือซักผ้า จักผ้านุ่งนางออกเสีย เหลือแต่ตั๋วเปล่าได้จ๋อนล่อน ส่วนนางบ่ยินเดือดฮ้อน และบ่ห่อนยินอาย ว่าเถิงจักต๋ายกับโดยป้อเสี่ยวคนดีแห่งข้า ก็เหมือนได้ขึ้นสวรรค์จั๊นฟ้า นับเป๋นหน้าบุญแห่งข้า จาติแล้วหากมาตันและว่าอั้น ตัสมิงคะเน ในขณะยามนั้น ส่วนว่ายาโมต๋นเป๋นผัวแห่งนาง พกดูอยู่นอกฝาก็หันกับต๋าถ้วนที ว่ามาริกาเมียกูนี้ถ่อยจังไร ใผอยู่ไหนบ่ฮู้ ใจ๋นางจอบสู่ตัณหา มากล่าวจ๋านินตา ผัวคิ้นจะดูหมิ่นดูแควน แม่ญิงปากแบนหน้าผากหลอก เป๋นญิงสอกกอกใจ๋ดำ ปากบ่เป๋นธรรม ใจ๋บาปบ่สุภาพธรรมดา กำปากจ๋าแสบไหม้ ญิงบาปใบ้ไร้ผญา ใจ๋ยาโมผัวอยู่นอกฝา พกผ่อเป๋นดั่งอี้หนอเมียแปง มาเสียแฮงได้สมสู่ ได้ฮ่วมอยู่แต่เมินมา ส่วนต๋ามธรรมดา ว่าไว้ก็หากได้แก่ตั๋วกู มีศัตรูก็คือว่าเมียฮัก เมียใจ๋ยักก็ยังมี อันเมียดีก็เหมือนดั่งแม่ เถิงหนุ่มและแก่ก็เหมือนกั๋น นางมาเยียะหื้อหันต่อหน้า ใผบ่ห่อนว่าเมียดี ยาโมลับลี้อยู่ปายนอก ผ่อหาเล็งหัน ก็จ๋ำจื้อไว้ว่าอย่าได้ไว้ใจ๋หนตาง อย่าได้วางใจ๋ต๋น จ้างอับจ๋นตกอับจ๋นแก่ตั๋ว ผ่อหันเตโจเสี่ยวจุประก๋านก็มีหันแลนา รัตติยาคืนนั้นรุ่งแจ้ง ส่วนยาโมก็แต่งแสงกลับคืนมากล่าวเรียกร้องหา ว่าดูรามาริกา เมียคิ้นยังหลับบ่ตื่นกาไหน หรือว่านางหลับเดิกจิ่งลุกไขว่ หรือว่านอนสบายหลับต๋าอยู่ จุ่งลุกขึ้นมาเต๊อะนางน้องเนา ลุกขึ้นมาไขประตู๋หื้อกูปี้เข้าไปในแด่เต๊อะน้องเหย แยมนั้นนางมาริกาปากบ่ได้ ทะลิมานั่งไห้อยู่กลางตี้นอน ส่วนเจ้าเตโจสหายเสี่ยวจึงลุกมา ถอดก่อนประตู๋เฮือนแล้วเรียกร้องเอิ้นยาโม ว่าอกปุโธเหย เสี่ยวต๋ายไปแล้ว ป้อยเกิดมาแถมใหม่ ถูกหมูป่าขบต๋าย ปอยบ่ต๋ายคืนมาได้ ก๋างคืนนี้ข้าได้มานอนเป๋นเปื้อนกับแม่เสี่ยวมาริกา เหตุว่านางกั๋วผัวดอกว่าอั้น ยามนั้นนางมาริกาจึงจะกล่าวแก้ว่า กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งแถม บ่ใจ้มานอนแอมป้างข้าง ป้อเสี่ยวนอนหลังงางอยู่ฮิมประตู๋ ส่วนตั๋วข้าน้องนอนอยู่ก้นตู้ เหตุกั๋วผีสูมาหลอก ข้าบ่ได้บอกป้อเสี่ยวมานอนตวยสักกาสักลาย ยามนั้นยาโมแป๋งใจ๋ดีกล่าวว่า ก๋านเรื่องนี้ข้าบ่ว่าสัง ตี้แล้วตี้ยังมันอยู่กับป้อเสี่ยวคนเดียว ข้าบ่ข้องเกี่ยวเอาความแลนางเหย ยามนั้นนางมาริกา ก็ลุกขึ้นมานึ่งข้าวหุงแก๋ง ยกเอามาสู่ผัวแป๋งและป้อเสี่ยว กั๋นว่ากิ๋นอิ่มแล้วก็มาอู้ฟู่ปึกษา ว่าเสี่ยวเหย วันนั้นเฮาจักไปตวยต๋ามฮอยตี๋นหมูป่า เหาะเตียวกว่าซ้ำ เอามาหื้อได้ บ่ละไว้จักเตียวไต่ฮอยดิน ว่าอั้นนางมาริกาก็ตกแต่งดาของกิ๋น เอามาใส่ถุงปาห่อข้าว แล้วสองเสี่ยวก็เอากั๋นลงเฮือนไป เข้าสู่ดงไพรป่ากว้าง ไปพักยั้งตี้เก่าเดิมตี้ เถิงเวลาดีปอกไว้ ก็ปากั๋นย้ายคืนสู่เถิงกาว่า ประตู๋คุ้มยามมืดสลุมลงแลง ยาโมก็จัดแจ๋งเอาเสื้อผ้าไปหื้อน้องลาจันตา แล้วไขขีญาบอกกล่าวเยียะเหมือนดังเก่า ไปหลังหื้อเตโจผัวไปพกฟัง เหมือนดังยาโมเยียะมาก่อนนั้น ลำดับขอบคันจุประก๋าน ยามนั้นนางจันตาฮู้ข่าวว่าเตโจเจ้าผัวควรถูกหมู่เขี้ยวตัน คบต๋ายดินดาว อกนางฮ้อนเผาปานไฟ ว่าผัวสายใจ๋คิดฆ่า มอยมอดนาดในไพร มาตุ๊กใจ๋ยิ่งลำ เตี้ยงขาดความวำวาย ข้าแหนมจักต๋ายตวยเจ้า บ่มีลูกเต้าสืบขกุล สืบสร้างก๋องบุญไปนา ขอหื้อเตโจเจ้าลาผัวควร ไปอยู่เตียมตันเมืองฟ้า ได้ไหว้นาสุเนรปานแด่เต๊อะ ว่าอั้น ยามนั้นยาโม มาคะนิงในใจ๋ว่ากั๋วเหตุบ่ดีไปนา ฝูงหมู่ไพร่ฟ้าจักนินตา จึงเจียรจากล่าวถ้อยบอกแก่ยอดซอยจันตาว่า ดูรา โสภาเมียเสี่ยว บาดเดี่ยว เดี่ยวนี้ ข้ามาลองใจ๋ดู ว่าเมียผู้ใดดีและฮ้ายเปล่าได้แลนางเหย ส่วนว่าเตโจและยาโม ก็เอากั๋นมาปึกษาอู้กั๋นไปมาหลายยาม เถิงรุ่งสว่างแจ้งขวายกิ๋นข้าวงาย แล้วเล่ายาโมก็อำลาเสี่ยวแก้วกลับคืนมาแล้วสู่เฮือนต๋น เยียะเมาบนทะลิหลอก เล่าแจ้งบอกนางมาริกา ว่าไปโตยหาหอยหมูเก่า ลืมแล้วลืมเล่า บ่หันใน ติดต๋ามหอยไปเถิงแม่น้ำ บ่เกิดซ้ำละหายหอย เอากั๋นขึ้นดอยลงห้วย ลัดป่ากล้วยก๋างดง บ่หันหอยตี๋นลงสักแห่ง เจ็บปวดแข้งหลอดต๋าย จึ่งเอาเตโจสหายคืนเฮือนนี้แลนา ตะโตปัฏฐานะ แลกแต่นั้นไปไปนา ส่วนว่ายาโมกับนางมาริกา ก็เอากั๋นมาอยู่สังฆาวา บ่เม็ดบ่หมดเวรแห่งสองขา มาแต่จาติก่อน ต่างคนปลดหย่อน ต่างคนบ่ลดหย่อนผิดเถียง สัตตะสำเนียงเสียงบ่ขาด จึ่งเลิกล้างขาดจากกั๋นไป ก็มีวันนั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา เตโจ ยาโม ผูกสาม ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ เตโจ ยาโม ลำดับลำดามาเถิงผูกถ้วนตี้สามนะ อันเป๋นผูกสุดท้ายต๋อนตี้นึ่งอยู่เน่อ ยังบ่จบเตื้อ นิยายธรรมหรือว่าสารคติธรรม ญาติโยมตังหลายฟังแล้วน้อมนำไปกึ๊ดพิจารณาเน่อ โดยเฉพาะก๋านอยู่ครองบ้านครองเรือน กู้ผัวตั๋วเมียกั๋น ตั้งแต่ต้นผูกแรกผูกต้น ตุ๊ลุงก็ได้นำเรียนนำแจ้งหื้อ สาธยายหื้อญาติโยมตังหลาย โดยเฉพาะเนื้อหาในต๋อนนี้ก๋านทดสอบทดลองจิตใจ๋เมีย นับตั้งแต่ไปเกียกไปเกือกกิ้งเกือกขี้ม้า มาจ๋นเถิงบัดนี้ ใค่สอบว่า จิตใจ๋ผัวเมียยังจะซื่อใสต่อกั๋น เตโจก็บอกหื้อยาโมว่า เฮาจะทดลองจิตใจ๋เมีย แล้วว่าเมียข้ากับเมียสู เอากู้เมียสูเหียก่อนเนาะ ไปทดสอบทดลองมาริกาเมียสูก่อนว่า จะฮักแต๊บ่แต๊จาใด เอาจาอี้ ปืนยิงสัตว์ ปิ่งปืนยาวหมู่นี้นะ เอาไปไว้ตี้บ้านหั้นก่อนเน่อ แล้วก็วันพูกก็หื้อบอกหื้อมาริกานี่ แต่งดาเข้าไต้เข้าถุงห่อข้าวหยังไว้ เฮาจะปากั๋นไปล่าสัตว์ ยาโมก็ปฏิบัติต๋ามตี้เตโจบอก เอาปืนปิ๊กไปไว้บ้านเหียคืน บอกหื้อกับมาริกา ห่อข้าวห่อน้ำเน่อ วันพูกจะไปเข้าป่าล่าสัตว์กับเตโจ มาริกาก็เยียะหื้อ เยียะต๋ามตี้อย่างกู้เตื้อหั้นละ เยียะแบบเต๋มใจ๋บ้าง บ่เต๋มใจ๋บ้างนะ พอเถิงเวลาเตโจก็มาฮับเอายาโม แล้วก็บอกหื้อมาริกา เออ วันนี้ขออนุญาตเน่อ จะปากั๋นไปล่าสัตว์ เซาะหมูป่ากวางทะลายในปู๋ในป่าปู๊นน่ะ ปู๊นน่ะ ค่ำบ่ได้จะปิ๊ก บ่ต้องเป๋นห่วงเป๋นหาม จากนั้นตึงสองก็ปากั๋นไป แล้วก็ไปเถิงในระหว่างตี๋นเขาตี๋นดอยเนาะ ก็ไปหลับ นอนอู้กั๋นไป ปึกษาเสี่ยวเมีย เสี่ยวเป๋นอั้น เสี่ยวเมียนี่เป๋นเอี้ยเนาะ แล้วก็มิ่งหลับไปจ๋นปอตะวันคล้อยจะตกดินละ โอ้ สะดุ้งตื่น ก็มาวางแผนว่าเสี่ยว เตโจว่ากับยาโม เตโจก็บอกยาโม เสี่ยว เฮาลองทดลองใจ๋เมียแหมกำบ่ ว่าเมียสูก็ดี เมียข้าก็ดีเนี่ย จะซื่อสัตย์แต๊ก่อ จะฮักแต๊ก่อบ่แต๊ ยาโมก็ถามเตโจว่าเยียะใด เตโจก็บอกเอาอี้ หื้อเสี่ยวไปหลบไปลี้ หรือว่าไปซ่อนตั๋วอยู่ต๋ามปื๊นกั๋นล่างบ้านเสี่ยวหั้นนะ ต๋ามตี้ตัดฝาไหลฝาฮูนะ แล้วก็ค่ำมาข้าก็จะแต่งเข้าไปบ้าน ลองปัทลิผ่อลอว่าเมียสูจะเป๋นจาใด ตกลงกั๋น หื้ออนัตสัญญากั๋นต๋ามตี้ได้อู้กั๋นไว้แล้ว ยาโมก็ไปก่อน ไปบ้าน โดยบ่หื้อเมียฮู้ เพราะมันค่ำแล้วหรอ มืดสลุมละ ก็ไปแอบไปลี้ซ่อนอยู่ตี้แจ่งฝาแจ่งเฮือน ตี้ปอจะสังเกตสังกาหันภายในได้เต๊อะ จากนั้นเตโจ พอได้เวลามอกค่ำมาหน่อย เตโจก็มาเข้าบ้านคนเดียว ก็ไปบอก โอ้ ป้อเสี่ยว เออ แม่เสี่ยว แม่เสี่ยวมาริกาอยู่ก่อจ๊า ข้าปิ๊กมาแล้ว มาริกาก็ฟั่งมาผ่อ โอ้ วันนี้ข้าเสียใจ๋ตั๋วเน่อ เตโจก็บอกหื้อยาโม เสียใจ๋หยังกา บ่าเดี่ยวนี้นะ ข้าตึงเสี่ยวยาโมเนี่ย ปากั๋นไปล่า ไปเซาะหมู โอ้ ไปหันใส่หมูป่า แล้วก็เอาธนู เอาด้ามไม้เนี่ยยิง แต่ว่าหมูมันบ่ตันต๋าย ปะล่นเข้าป่า เสี่ยวยาโมก็ไล่ตวยหมูไป หมูซ้ำงายปิ๊กมาขบมาตอด ปะต๋ายในป่าปู้นละ ข้าก็ห้ามบ่ตัน เยียะจะใดบ่จ้างเยียะ ก็เลยปิ๊กมาบอกหื้อแม่เสี่ยวเนี่ย แตนตี้มาริกาจะเศร้าโศกาอาดูร ตี้ไหนได้เศร้าใค่หัว ดีใจ๋ ต๋ายจะมาเต๊อะ บ่าหน้าง่าวหน้าเซอะ หมูบ่ต๋ายฟั่งเข้าไปเสีย หมูงายขบให้ต๋ายก็ดี นี่เนาะ พร่ำพรรณนาอย่างนี้ บ่ไปโดยตางบ่ดีสักอย่างอะ อู้ไปอู้มาเกี้ยวผาลาภี อ่ะ เข้ามาหาเตโจบ่ละ ม่ายหาเตโจบ่ละ ทะลิต่างๆ นานา เตโจก็พยายามหื้อสัญญาไปตางยาโมตี้อยู่ตางกั๋นล่างนะฮะ ดีดบุหรี่ขี้โยพ่อง หยังพ่อง เปิดไฟ เปิดหยังหมู่นี่ จะได้หันภาพต่างๆ เต็มตี้ จ๋นกระทั่งอยู่ตวยกั๋นคืนฮุ่งเต๊าแจ้งนี่เต๊อะ แจ้งมาปุ๊บ ยาโมก็เข้าบ้านมา แต่งมาฮ้องหามาริกา โอ้ มาริกาก็สะดุ้ง โห ไหนว่าต๋ายละ เนี่ย เตียวเข้าบ้านมาดุ้มๆ ก็เริ่มปัดความหนี ปัดความผิดตั๋วเก่า หาว่า โอ้ บ่ได้บอกเตโจเน่อ เตโจมันนอนอยู่อั้นอี้เนาะ แต่แล้วเปิ้นฮู้กั๋นหมดละ ก็เตโจก็ว่า โอ้ บ่เป๋นหยังอะ เกิดหยังขึ้นก็จ้างมันเต๊อะ บ่เดือดบ่ฮ้อนหยัง เสร็จแล้วตึงสองก็ปากั๋นปิ๊กไปส่ง ยาโมก็ไปส่งเตโจปิ๊กบ้าน ในระหว่างนั้นก็มาเปลี่ยนแผนแหม อ้าว ตะกี้ ตะวาเฮาลองใจ๋เมียยาโม วันนี้มาลองใจ๋เมียเฮาลอ มาลองใจ๋จั๋นตาเมียเฮาลอ มันจะเยียะจะใด ก่ำลังเริ่มแผนก๋านใหม่เหมือนเดียวกั๋น แผนก๋านนี้จะเกิดขึ้นจะเป๋นจะใด เจิญติดต๋ามฟังในต๋อนต่อไป ในก๋านทดลองใจ๋บ่าเดี่ยวซ้ำยิ่งเนาะ GPS เอย อะหยังเอย ติดตั๋วตลอด วอกบ่ได้นะบ่าเดี่ยวนะ มันติดต๋ามได้ตลอด เมื่อก่อนบ่ใจ้มีโลก เดี๋ยวนี้หยังบ่ฮู้ GPS ฮู้กล้อง ฮู้ นิ้วเดียว ติดรถติดลาง ผัวจะวอกใส่เมียก็บ่ได้ เมียจะวอกใส่ผัวก็บ่ได้ ต้องซื่อสัตย์ต่อกั๋น ตางตี้ดีไว้ใจ๋กั๋นนั่นนะ ซื่อสัตย์ต่อกั๋นนะดีตี้สุด มีหยังก็ปึกษากั๋น อู้จ๋ากั๋นนะดีตี้สุด บ่ต้องไปนอกอกนอกใจ๋ ลับล้านก้ามใบ้หยังอะ อู้กั๋นซื่อๆ อยู่ตวยกั๋นได้ก็อยู่ไป อยู่ตวยกั๋นบ่ได้มันบ่ได้ก็หย่าร้างกั๋นไป บ่ต้องไปเยียะหื้อกั๋น บ่ต้องไปฆ่ากั๋น บ่ต้องไปหยัง เออ เซาะใหม่ เปลอะขี้เต๋อ อันนี้ฝากเป๋นข้อคิดกับทุกท่านเนาะ เวลาใก้จะหมดละ ก็ขอปลงวางไว้เต้าอี้ก่อน ในต๋อนนี้ก็ โอ้ ตางหน้าจอ วันนี้เข้ามากั๋นหลวงหลาย ก็ขอบคุณเนาะ FC แฟนรายก๋าน โยมแก้ว รอดสการ โยมสลินทิพย์ บุญเลิศ โยมจันทร์สาย แปงหลวง ป้ออาจ๋ารย์พิทยาจ๋ารย์ ชนพัฒน์ อุดมสิริโชค แม่อุ๊ยน้องแฮกเกอร์ เออ หลุดไปไหนหำละ แม่อุ๊ยน้องแฮกเกอร์ โยมทองคำ ทิวงศ์คำ ปี้หนานจรัญ ปิยะจันทร์ ปี้อ้ายปฏิวัติ ยาสมุทร โยมสุพรรณี วังพญานาค โยมปัทมา แจมโร แล้วก็แม่ปั๋นเนาะ ขอบคุณอนุโมทนาเนาะ ไหลเข้ามาโละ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 นี่นะ ก็ขอบคุณทุกท่าน เดี๋ยวตุ๊ลุงจะไปตั๊กตายรายก๋าน ไปคอมเมนต์แหมกำเนาะ ใผมีหยังจะแนะนำก็คอมเมนต์เข้ามาได้เน่อ ในหน้าจอเฟซบุ๊กไลฟ์ ก็วันนี้ ก่อนอื่นก็ขออนุโมทนาขอบคุณเจ้ามูลศรัทธา รัตนอุบาสกอุบาสิกาเน่อ ขอบคุณอนุโมทนาบุญกับโยมป้อรัฐ แม่ผ่องพรรณ ปาละพงศ์ พร้อมลูกหลานต้านเต้า บริษัทผึ้งน้อยเบเกอรี่ บริษัทผึ้งน้อยเบเกอรี่ ได้มีกุศลจิตเจตนาศรัทธา ร่วมถวายจตุปัจจัย สมทบทุนในการก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ เป๋นจ๋ำนวนเงิน 30,000 บาทถ้วน ขอบคุณตวยกับโยมป้อรัฐ แม่ผ่องพรรณ ปาละพงศ์ พร้อมลูกหลานต้านเต้า แห่งบริษัทผึ้งน้อยเบเกอรี่ ได้ปะกั๋นไปเตสน์ศพของแม่หมอพิมพันธ์ โยมป้อรัฐก็บ่หลับบ่วารณาร่วมเป๋นเจ้าภาพสมทบ แล้วก็ได้โอนเข้ามาถวายเป๋นตี้เรียบร้อยแล้ว ก็ขอหื้อบุญกุศลหนุนนำเน่อ หื้อโยมป้อโยมแม่ พร้อมครอบครัว ได้มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ธุรกิจเจริญก้านกุ่งรุ่งเรือง ประสบความสำเร็จ สำเร็จผลสมปรารถนาทุกประการ แล้วก็วันก่อนก็มีโยมอินทร์ คุณครูประนอม อุ่นเรือน ทำบุญในโอกาสครบรอบวันเกิด ก็ร่วมสมทบสร้างกุฏิสงฆ์โฮงหลวง เป๋นจ๋ำนวนเงิน 10,000 บาท ก็ขอบคุณอนุโมทนาบุญตวย ก็อย่างตี้ตุ๊ลุงได้บอกไปเนาะ ต๋อนนี้ช่างศาลาก็ได้เริ่มดำเนินก๋านไปเรื่อยๆ ในด้านก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ได้เริ่มก่อสร้างกั๋นไปตลอด ก็ในโอกาสวันเกิดก็ดี วันครบรอบ 50 วัน 100 วัน ครบรอบปี๋ก็ดี หรือในโอกาสวันสำคัญสำคัญต่างๆ เน่อ ก็ขอน้อมเอิ้นเจิญจวนกับทุกท่านได้มาร่วมโมทนาบุญกุศลกับตางวัดวังสิงห์คำตวย ก็ขอเจิญญาติโยมตังหลายร่วมงานบำเพ็ญก๋องกาลกุศล งานพระราชทานเพลิงศพนะ งานพระราชทานเพลิงศพหลวงป้อต้านพระครูผาสุกสุภการ อดีตเจ้าคณะต๋ำบลจ๊างเผือกป่าตันเน่อ อดีตเจ้าอาวาสวัดเมืองลัง ซึ่งก็จะได้มีก๋าน วันนี้บ่มีก๋านบำเพ็ญก๋องกาลกุศล ก็คืนก็มีก๋านเตสน์ มีก๋านสวดพระอภิธรรม ก๋ำหนดก๋านพระราชทานเพลิงศพในวันจันทร์ตี้ 24 วันจันทร์ตี้ 24 วันอาทิตย์ สุมาเต๊อะ วันอาทิตย์ตี้ 23 เน่อ วันอาทิตย์ตี้ 23 มีพิธีพระราชทานเพลิงศพ ณ เมรุชั่วคราววัดเมืองลัง ตำบลป่าตัน ก็เจิญจวนทุกท่านได้ไปร่วมในก๋านพระราชทานเพลิงศพในครั้งนี้โดยทั่วกั๋นตวย แล้วก็ข่าวดีตะวานี้ก็หันราชกิจจานุเบกษาพระบรมราชโองการ พระบาทสมเด็จพระเจ้าอยู่หัว โปรดเกล้าพระราชทานสมณศักดิ์ ถวายแด่ครูบาอาจ๋ารย์ เป๋นพระราชาคณะ นึ่งในนั้นก็คือต้านพระครูสิริบรมธาตุพิทักษ์ หรือตี้เฮาฮู้จักกั๋นในนามพระอาจ๋ารย์อาทิตย์ เจ้าอาวาสวัดอินทขิลสะดือเมือง ผู้ช่วยเจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ ต้านรองอธิการบดีมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยเขตเชียงใหม่ ก็ได้รับโปรดเกล้าพระราชทานเป๋นพระราชาคณะ เป๋นเจ้าคุณนี่ตวยเนาะ เป๋นเจ้าคุณ ก็จื้อลืมไปละ เปิ้นส่งมาหื้อผ่อ ก็เดี๋ยวก็ติดต๋ามแล้วยังมาแจ้งแหมกำ เอาเป๋นว่าเปิ้นนี่ได้พระราชทานโปรดเกล้าโปรดกระหม่อม แต่งตั้งเป๋นเจ้าคุณ เป๋นพระราชาคณะ ก็เป๋นข่าวสารอันดีหื้อกับมวลศิษยานุศิษย์ญาติโยมตังหลายเฮาตวยเน่อ ต้านเจ้าก็จัดรายก๋านตางคลื่นวิทยุ 96 เฮาตวย ก็เจิญจวน ถ้าวันตี้เปิ้นจะพระราชทานวันใด ก็จะได้แจ้งญาติโยมตังหลายแหมกำเนาะ อันนี้เป๋นข่าวดี ตลอดจ๋นงานปอยหลวงปอยลามเน่อ ก็ใก้เข้ามานักเข้านักเข้า ละแวดใก้นี่ก็วัดดอนใจ๋ ตำบลป่าแดดเฮานี่ วัดในเขตปกครองเดียวกั๋น ก็ไปสุดท้ายวันตี้ 1 ตี้ 2 ปู้น ป๋ายเดือนต้นเดือนเนาะ วัดป่างิ้วตวย ใก้ๆ กั๋นนี่เน่อ เจิญฮ่วมบุญกุศลตวยกั๋น เอา ตางบ้าน ใผมีหยังจะอู้จะเอ่ย แจ้งผลก๋านฮับฟังก็ ตางบ้านตางจองตี้ฟังอยู่ บ่ได้ปะกั๋นเมิน ส่วนตางเฟซบุ๊ก เดี๋ยวตุ๊ลุงจะไปตั๊กมะลูนเน่อ ใผจะแจ้งผลก๋านฮับฟัง ตี้ฟังจากสถานีวิทยุตางบ้าน โทรเข้ามา 0817836540 ในช่วงนี้ตุ๊ลุงกับบอลยังทำเตโจยาโมนี่ใจ๊เวลาเมินอยู่นะ มันบ่ได้ปะติดปะต่อกั๋น วันก่อน เพราะว่าตุ๊ลุงก็ยังบอกไปนะ สุขภาพก็แย่ โดยเฉพาะน้ำตาลเบาหวานนี่ มันถ้าจะเริ่มกำเริบขึ้นนะ วันก่อนไปเจาะเลือดตรวจ โอ้ สะดุ้ง หมอเดือด น้ำตาลสะสม มีตึง 8 ป๋ายก่อน ราคาคือเป๋นสะลึงสะบึงนะ ก็ช่วงนี้ก็พยายามต้องควบคุมอาหารลง เจริญปอน ครับ เมืองแกนหนึ่งเดียวในโลก สาธุ โยมป้อจากเมืองแกนพัฒนา เจ้าแหล่แม่แต๋ง รายงานตั๋ว ช่วงนี้ก็ยัง อย่างตี้บอกไป สุขภาพเริ่มจะมีอย่างต่างๆ เข้ามาเนาะ ไหล่ก็เริ่มติด เนี่ย โรคคนแก่คนเฒ่า ยกแขนก็ปวด ไหล่ติด นิ้วล็อกว่า โอ้ มันมาสะปะแล้วเนอะ เดี๋ยวนี้นะ เนี่ย เพราะฉะนั้นสาเหตุตี้วอบๆ แวมๆ หายไปเนี่ย บางวันมันบ่ม่วนเลยแฮงก็ต้องงด แต่ถ้ามันปอไปได้ก็ออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋น โอ้ ตังบ้านตังจอง ก็ถ้าจะห่างหาย แล้วตุ๊ลุงบ่จัดละก้านะ หายกั๋นไป วันนี้มีก้าเมืองแกน เมืองแกนวัด เมืองแกนพัฒนาเข้ามา แม่อันนี้ก็บ่ฮู้ว่าสบายดีก่อจ๊ะ นางสาวจันทร์คำ อ้าว เจริญปอน เจ้า ฟังอยู่เน่อเจ้า เออ สาธุเน่อแม่เน่อ เจ้า อนุโมทนาติดต๋ามรายก๋าน สาธุ บุญฮักษา เจ้า แม่สมทรง สิทธิตา ติดต๋ามฮับฟังอยู่ นางสาวจันทร์คำ แสงบุญก็หายนะ ไปไหนบ่ฮู้ เอฟซี แฟนรายก๋านตี้เกยโทรจะล่องจะล่อง ถ้า 96 นี่หนาแน่นอยู่ 104 นี่ขึ้น ถ้าจะไปบ่ไก๋ฮู้ หาย แต่ช่วงเจ๊านี่จะละบ่ปอนักนะ ถ้าบ่ายนี่หลาย ก็ขอบคุณอนุโมทนาบุญกับทุกท่านเน่อ ตลอดจ๋นครูบาอาจ๋ารย์ญาติโยม เอฟซี ตี้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ทุกรูปทุกท่านตวย วันนี้เวลาหมด หมดเวลาแล้ว ขอนำเตโจ ยาโม ปิ๊กไปก่อนเนาะ ก้อยฟังกั๋นในก๋านทด